เช้ามื้อนี้เฮาก็สิมีออเดอร์ไปส่งโรงเรียนค่ะ นายโบ๊ทกับผู้ซอยก็สิทำการจัดแต่งแบ่งบ่ายเป็นชุดไว้แบบนี้ แล้วมื้อนี้เฮาก็รู้สึกว่างานหลาย เฮาก็ต้องให้อีพ่อกับอีแม่มาซอย พอแต่อีพ่อมาฮอดมาถึงทุกคนก็ได้ฮ้องนำ เพราะว่าลาวเอารถหนี นายโบ๊ทเพิ่นก็เตรียมซาเล้งมาไว้ถ้าไปส่งของ พ่อใหญ่มาฮอดมาถึงก็ยู้ซาเล้งหนี ก็เลยได้ฮ้องนำกันแต่เช้า มื้อนี้อ้ายทิดต้อยก็ไปเฮ็ดการเฮ็ดงาน เพราะฉะนั้นเฮาต้องเอาซาเล้งไปส่ง นายโบ๊ทก็จัดแต่งแบ่งบ่ายของใส่ตะกร้า แล้วก็เติมลมรถให้เรียบร้อย เพราะว่ามันบอกว่าช้างสิไปนำ ช้างตัวนั้นสิเป็นไผไปบ่ได้ นั่นก็คือแม่นั่นเอง พอจัดแต่งแบ่งบ่ายของทุกสิ่งทุกอย่างขึ้นรถเรียบร้อย เฮาก็ฟ้าวไปส่งทางโรงเรียนบ้านท่าวัดค่ะ ก็บอกเลยว่าขี่รถกินลมชมวิวบักคัก เช้ามื้อนี้คุณครูก็สิออเดอร์เป็น 10 กว่าโลค่ะ นางก้อยก็เลยได้ไปส่งให้ ออเดอร์ชุดนี้คุณครูก็สิบ่รับเป็นเตากระทะ นางก้อยก็เลยฟ้าวไปส่งให้ เพราะว่าเวลานัดกันนั่นก็คือ 10 โมง พอแต่ 9 โมงครึ่งแม่กับลูกก็ฟ้าวขึ้นรถซาเล้งไปเลยค่ะ แม่ไปนำเพิ่นก็ขับรถดีดี ทางคนขับเพิ่นก็หักหลบหลุมดีดี แต่ว่าทางแม่ตกหลุมจนตับสิยอ แต่ก็บอกเลยว่าม่วนคือกันพี่น้อง เพราะว่าได้มาเป็นหมู่กันกับลูกเนาะ คันลูกบ่อยู่ก็สิได้มาผู้เดียว คันเขาอยู่ก็พอได้ปากได้เว้า พอได้มาเป็นหมู่กันน่ะนะ สำหรับโรงเรียนใดอยากได้หมูกระทะไปเลี้ยงในการในงาน หรือว่างานปัจฉิมก็ติดต่อเข้ามาได้เด้อค่ะ นางก้อยมีเตามีกระทะให้ยืม ร้านก็สิเปิดตั้งแต่ 9 โมงจนว่าฮอด 2 ทุ่มพู้นล่ะค่ะ เอฟซีพี่น้องก็ถามเข้ามาหลายค่ะ ว่าร้านน้องก้อยตั้งอยู่หม่องใดน้อ ร้านนางก้อย ร้านน้องพุดหมูกระทะ พิกัดตรงข้ามตลาดนัดคลองถม อำเภอแวงน้อย ถนนแวงน้อยท่าวัด ผู้ใดไปบ่ฮอดจอดบ่ถึงก็ทักเข้ามาถามก่อนได้ค่ะ